เมื่อรู้จักรูปนามนี่ดีแล้ว เฮาจิเลิกการไหว้ผี เลิกการไหว้เทวดา ให้ว่าเรื่องบาปเรื่องบุญนี่เฮาจิบ่สงสัย บาปคือหยัง บุญคือหยังนี่เฮาจิบ่สงสัย เพราะเฮารู้ดีอันนี้ อันนี้เป็นพื้นฐานเบื้องต้น พอดีเป็นอันนี้แล้ว รู้อันนี้แล้ว มันจะเกิดความรู้อย่างหนึ่งขึ้นมา ความรู้นั้นมันจะเกิดปีติ หรือภูมิใจในความรู้ของตัวเอง รู้นั้นรู้นี้ รู้ไปโดยบ่มีเหตุบ่มีผล รู้แล้วก็ลืม รู้แล้วก็ลืมไป มันบ่มีหลักฐาน อันนั้นเพิ่นเอิ้นว่าปัญญาของวิปัสสนูปกิเลส 16 ประการ ตำราเขาว่าอย่างนั้น แต่บ่ฮู้จัก ในขณะเฮาเป็นอยู่นะ เฮาบ่ฮู้จักว่าเฮาเป็น เฮาเป็นบ้า เฮาจิฮู้จักว่าเฮาเป็นบ้าบ่ ต้องคนดีพุ้นยังฮู้จักว่าเฮาเป็นบ้า เฮาเมาเหล้าอยู่ เฮากินเหล้า บ้านเฮาเอิ้นว่าเหล้า เฮาจิบ่ฮู้จักว่าเฮาเมาเหล้า หมู่เพื่อนนะบอกว่า อย่าสูไปกินเหล้า มันเมา ว่าซั่น กูบ่เมา ผมบาดละ คันเฮาเป็นบ้า จิเอาไปโรงพยาบาล กูบ่เป็น มันจิเถียงจั่งซั้น อันคนเป็นวิปัสสนูก็คือกัน จั่งว่าให้ฮู้จักเอาไว้ แต่พอดีมันเป็นอันซั้น รีบทำจังหวะให้หลายๆ เดินจงกรมให้มันหลายๆ อย่าปาก อย่าเว้า อย่าคุย เมื่อฮู้จักอันนี้แล้ว มันนี่เหิงไป ความฮู้นั้นมันจิค่อยลดไป ลดไป แล้วก็จะเห็นความคิดเฮา ฮู้จักมันคิดขึ้นมา มันจะเข้าไปในความคิด เฮาก็พยายามจับความรู้สึก เฮาบ่แม่นจับดอก ให้มันรู้สึก ให้มันรู้สึกอยู่ทุกขณะ พลิกมือขึ้นก็ให้รู้ คว่ำมือลงก็ให้รู้ ยกมือไปก็ให้รู้ เอามือมาก็ให้รู้ พลิกแข้งพลิกขา ให้รู้ ให้ได้ไป มันก้มมันเงยก็ให้รู้ มันเหลียวซ้ายเหลียวขวาก็ให้รู้ กลืนน้ำลายก็ให้รู้ พริบตาก็ให้รู้ นี่ให้รู้ไปหมู่นี้ ให้รู้อยู่เรื่อย พอดีมันคิดขึ้นมาก็จะรู้ มันคิดออกไปนอกพุ้น เฮาก็ให้มันอยู่กับความรู้สึก เฮาพลิก เฮาปี๊ดอยู่นี่ ทำอันนี้มันรู้เข้า รู้เข้า รู้เข้า คันว่าเป็นอารมณ์ก็เห็นวัตถุ เห็นปรมัตถ์ เห็นอาการ เห็นโทสะ เห็นโมหะ เห็นโลภะ เห็นบ่แม่นตาเห็นจั่งซี้ดอก ใจมันเห็น ใจมันฮู้ เดี๋ยวนี้เนี่ยเฮาว่าเป็นซื่อ โทสะ โมหะ โลภะเนี่ย ผู้ใดมีโทสะหนักก็จะเห็นโทสะก่อน ผู้ใดมีโมหะหนักก็จะเห็นโมหะก่อน ผู้ใดมีโลภะหนักก็จะเห็นโลภะก่อน ดังนั้นเฮาเคยได้ยินฮอยตีนพระพุทธเจ้า เมื่ออิตาพราหมณ์คนหนึ่งว่าจะเอามาเฮ็ดลูกเขย เพิ่นว่าให้ฟัง หนังสือเพิ่นก็มีอยู่ ตำรับตำราเพิ่นว่า พาลูกสาวเจ้าของไป ให้ว่าบ่แม่นพาลูกสาวก็แม่น พาลูกสาวก็แม่น อิตาคนนั้นในประเทศอินเดีย เพิ่นบ่แม่นบ้านเฮาเด้ เป็นคนงาม ให้ว่าผู้ใดมาขอก็บ่ยอมให้แต่งงาน เพราะลูกสาวเจ้าของงาม แล้วก็เงินก็มีหลาย ผู้พ่อผู้แม่ มีลูกสาวคนเดียว สิให้ผู้ใดก็บ่ให้ จำเป็นนะไปเห็นพระพุทธเจ้า ผู้พ่อไปอย่างฮู้แล้วไปเห็น พ่อหนุ่มว่าซั่น อยู่นี่ท่านะ พ่อหนุ่มเป็นคนสวยคนงาม เป็นลูกเขยฉัน เหมาะสมกับลูกสาวฉัน เขาจะเอาลูกสาวเขามาให้เบิ่ง คันพอใจแล้วเรายกให้ เงินทองทรัพย์สมบัติของเขาก็มีหลาย เขาจะยกให้ ให้อยู่กินด้วยกัน เป็นผัวเป็นเมียกัน จนเฒ่าจนแก่จนตายนำกันพุ้นละเนี่ย พระพุทธเจ้าก็เลยบ่ปาก บ่ปากก็รีบกลับคืนมาหาผู้ลูกสาว บอกผู้เมีย รีบแต่งตัวไวๆ บอกลูกสาวแต่งตัวให้มันงาม เขาไปเห็นแล้ว พ่อหนุ่มคนหนึ่งงาม สมควรที่จะเป็นกับลูกเขยเราได้ พอดีกันละกับลูกสาวเขาเนี่ยก็เอาไปแล้ว เอาไปก็เลยบ่เห็นพระพุทธเจ้าหนีจากหั้นแล้ว แล้วซอกใส่ก็บ่เห็นแล้วบัดนี้ ผู้เมียก็เลยว่า อีตาเฒ่าอันนี้ เห็นผู้ใดก็นึกว่าเขาสิมักลูกสาวตัวเอง นึกว่าลูกสาวเจ้าของงาม บางทีเขาสิบ่มักก็ได้นะ ว่าซั่นว่า เออ คันคนบ่มักลูกสาวแล้วก็แม่นควายเท่านั้นแหละ ว่าซั่น หนึ่ง คนบ่ฉลาด คันว่าควายเขาเอิ้นคนจ้าบ แม่นบ่ ทางกรุงเทพฯเขาว่าคนจ้าบบ่ คนโง่แม่นบ่ ค่ะ เออ คนจ้าบ คนโง่ คนบ่ฉลาดเขาว่าควาย สอง ก็เป็นพระอรหันต์เท่านั้น คนบ่มักลูกสาวเรา ที่มีที่ใดในโลกนี่ว่าซั่น บัดนี้ก็ไป ไปก็ไปเห็นฮอยนั่นแหละ โอ้ โอ้ อยู่นี่ฮอยอะ นี่เห็นแต่ฮอยยืนเนี่ย ว่าเราเมื่อกี้อยู่นี่แหละ เอิ้นผู้เมียกับผู้ลูกสาวไปเบิ่ง ผู้เมียก็เลยว่าให้ โอ้ เฮียนมาแล้วไตรเพท บ่แม่นฮอยตีน อันนี้บ่แม่นฮอยตีนผู้ที่มีลูกมีเมีย อันนี้ว่าซั่น ฮอยตีนคนแบบนี้ ถ้ามีเมียก็ปะเมีย อันนี้ ถ้ามีทรัพย์สมบัติก็หนีแล้ว ฮอยตีนแบบนี้ ว่าจะไปเซื่อฮอยตีนอย่างใด จะไปเซื่อไตรเพทอันใด ว่าซั่น ว่าผู้เมีย เซื่อไตรเพทแหละมันสิได้เรื่องเด้อ ฮอยตีนโค้ง ฮอยตีนมันโค้งกลางเนี่ย เขาว่าคนมีโมหะ คันฮอยตีนหยุกหน้าสิ เขาว่าคนมีโลภะ คันฮอยตีนทางหลังหนักนั่นสิ เขาคนมีโมหะ ผู้เมียเขาเฮียนไตรเพท เขาเรียนในทางพราหมณ์ เขาฮู้จักกัน ฮอยตีนนั่นมันเต็มปุลุกปังเสีย มันสิเป็นฮอยตีนคนมีโมหะ โทสะ โลภะอย่างใด ฮอยตีนคนแบบนี้ต้องเป็นฮอยตีนของพระอรหันต์แล้วนี่ โอ้ย จะไปเซื่อจั่งใด ตำรับตำราจั่งซั่น ว่าซั่น ว่าให้ผู้เมีย ไปเห็นพระพุทธเจ้ายืนอยู่ฮ่มไม้บ่ หรือนั่งอยู่ฮ่มไม้ฮู้นี่ โอ้ พุ้น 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 ไป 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 ไปหาพุ้นน่ะ เนี่ย ไปหาพระพุทธเจ้า ไปก็เลยไปว่ากับพระพุทธเจ้าว่า เนี่ย พ่อหนุ่ม ลูกสาวเราเนี่ย งาม เหมาะสมกับพ่อหนุ่มแล้ว เราจะยกให้ เอา ทรัพย์สมบัติเราก็มีมาก ว่าซั่น ว่าให้ พระพุทธเจ้าว่าให้ฟังแล้วเครียดผู้เมีย อันผู้ลูกผู้สาวคนงามๆ นั่นน่ะ ผู้พ่อผู้แม่ตั้งใจฟังได้เป็นพระอริยบุคคลเนี่ย การฟังธรรมะ ผู้ลูกสาวฟังบ่เข้าใจธรรมะ หาว่าพระพุทธเจ้าด่า ก็เลยเกิดต่อต้านขึ้น เนี่ย จั่งว่าเฮาต้องเข้าใจ อันคนมานำเฮาก็คือกัน ผู้ฟังบ่เข้าใจก็หาวิธีขัดขวางต่อต้านเนี่ย คนผู้ที่ฟังแล้วเข้าใจเกิดสนับสนุน คนที่ฟังบ่เข้าใจ แล้วก็บ่ต่อต้าน บ่สนับสนุนก็มี เนี่ย คนฟังธรรมะมีอยู่สามประเภท เพิ่นว่าจั่งซั่น พอดีฟังไปแล้ว อ้าว พ่อหนุ่ม ว่าซั่น ฟังก่อน ว่าซั่น เออ บ่แม่น พ่อหนุ่มก็เลยบ่ตอบ พระพุทธเจ้าก็เลยบ่ตอบไป เออ ท่านพราหมณ์ ฟังเราพูดก่อน เออ เอาฟัง พ่อหนุ่มพูดมาจะพูดยังไงอะ หม้อหนังห่อของเหม็น ว่าซั่น อันนี้เป็นหม้อกระทะห่อของเหม็น อันเนื้อหนังเฮานี่เป็นหม้อ ทางในมันสกปรก หม้อหนังห่อของเหม็น พระพุทธเจ้าก็เลยว่าให้ ผู้สาวคนนั้นเกิดเครียดขึ้นในบท จนจะเกิดว่าซื่อเราเมื่อกี้นี่ เนี่ย พ่อสิบ่ว่าซื่อเราดอก มื้อนี้ เนี่ย เกิดบ่พอใจขึ้นเนี่ย ปะโถ บักหัวโล้นนี่มันว่าให้กูปานนี้ พุ้นน่ะ ด่าพระพุทธเจ้าสิว่าให้ไง บัดนี้ก็เลย ผู้แม่กับผู้พ่อนั่นก็ฟังได้เป็นพระอนาคามีพุ้นน่ะ ฟังธรรมเทื่อเดียวนึงน่ะ เกิดศรัทธาเลื่อมใสในพระพุทธเจ้าโลด ผู้ลูกสาวนั้นเครียดในใจที่หาว่าพระพุทธเจ้าว่าให้ตัวเอง หม้อหนังห่อของเน่าของเหม็น ว่าซั่น แม้แต่ตีนเราก็บ่อยากให้ไปแตะต้องพุ้น พระพุทธเจ้าว่า เฮาก็ยังว่ากันอยู่เนี่ย เพราะว่าถามมื้อเช้านี่ก็เนี่ย เคยได้ยินว่ากองขี้ไก่มันเหม็นบ่ ได้ยินอยู่ ถามผู้ใดก็ถามเนี่ย เคยฮู้จักว่ากองขี้ไก่มันเหม็น เคยฮู้จักบ่ รู้จักครับ แล้วไปเหยียบกันมีบ่แล้ว ครับ เนี่ยมันว่าเป็นซื่อๆ อันนั้น มันบ่เห็นจริง ก็เลย แต่ตีนเราก็บ่อยากให้ไปแตะต้อง ว่าซั่น เครียดเลยผู้สาวคนนั้น ปาโธ่ บักหัวโล้นนี่มันว่าให้กูปานนี้ พุ้นน่ะ แม่นก็สิว่าเด้อ หากบ่ได้ยินดอกอันเนี้ย คนเครียดมันเป็นนำจั่งซั่นแม่นบ่เนาะ มันต้องเป็นมึงเป็นกูขึ้นโลดได้บัดนี้ มาฮอดบ้านก็มาปรึกษาหารือกันกับผู้เมีย เออ ลูกสาวเฮานี่สิเฮ็ดจั่งใดซั่น สิบ่ได้แต่งงานแล้วบัดนี้ซั่น คันปะไว้นี่ก็จะบ่มีผู้เอาแล้ว บัดนี้เอาไปถวาย ผู้ผัวก็บ่ว่าให้ฟังอีกซื่อๆ เอาไปถวายพญาอันหนึ่ง ให้ไปเป็นเมียเขา อันนางอันนั้นก็ว่าแต่พ่อแม่ยกให้ผู้ใดก็เอาโลด คนดีก็เอา คนบ่ดีก็เอา งามก็เอา บ่งามก็เอา ว่าแต่พ่อแม่ยกให้ บ่ว่าเมียคนที่นั่นที่นี่ก็บ่ว่า ก็เลยไปเป็นเมียพญาเมืองอันนั้น บัดนี้พระพุทธเจ้าก็เลยไปเผยแผ่เมืองอันนั้น ก็บ่ว่าเมืองอันนั้นอันนี้ล่ะ ว่าซื่อๆ เนี่ย ได้ยินข่าวว่าพระพุทธเจ้าจะไปเผยแผ่เมืองอันนั้น ก็ นางนั้นก็คงเป็นเมียพญา แล้วก็มีเงินเนี่ย ไปจ้างคนทุกข์คนยาก หรือคนยากก็จ้างให้ด่าโลดประเดียว สมณะโคดมพาลูกศิษย์ลูกหามานี่ให้ด่าเนอะ เข้าตรอกใดซอยใดก็ให้ด่าเนอะ มันเอาเปรียบสังคม พระหัวโล้นหมู่เนี่ย ค้านเฮ็ดไฮ่เฮ็ดนา ให้ด่าจั่งซี้แล้ว ด่า ด่าแล้วพระธรรมดาเขานี่ก็หนี ทนบ่ได้อะ มันยังแต่เหลือแต่พระอานนท์ว่าซั่น พระอานนท์นี่ก็ชวนพระพุทธเจ้าหนี โอ้ย หนีเถอะ ครูบา บ่รู้สิว่าอาจารย์ บ่รู้สิว่าสมณะโคดม บ่รู้สิว่าพระพุทธเจ้า สิว่าซั่นก็บ่รู้จัก ก็หนีเถอะ เมืองอันนี้เป็นเมืองป่าเถื่อน บ่รู้จักพระเจ้าพระสงฆ์ว่าซั่น ก็เลยถามพระอานนท์ ไปเลย สิไปเมืองใดนน อานนท์นั่นเนี่ย ไปคือยังบ่ผาแด่นน่ะ สมมุติเอา ไปบ่ผาแด่นหั่น คันบ่ผาแด่นด่าสิไปไสซื่อบัดเนี่ย ไปบ้านอุโมงค์บัดเนี่ย คันบ้านอุโมงค์ด่าสิไปไส ไปบ้านน้อยว่าซั่น คันบ้านน้อยด่าสิไปไส ไปเชียงคาน เอาแหละ อานนท์พอแล้วว่าซั่น นี่ ไปไสเขาก็ด่า อันคนด่าเนี่ยมันมีอยู่ทั่วโลกเลย เอาละ อานนท์นั้น ไฟเมืองใดไหม้ ต้องเอาน้ำเมืองนั้นมอด ว่าซั่น นี่พ่อเนี่ย พ่อว่าให้ฟัง อันว่าไฟเมืองใดไหม้ ให้เอาน้ำเมืองนั้นมอด บ่มีแล้ว อยู่หั่นบ่เกิน 6-7 มื้อ ก็เลยหมดเงิน นางอันนั้น หมดเงินแล้วก็บ่มีเงินจ้างแล้วบัดนี้ บ่มีเงินจ้างเขาก็เซาแล้วบัดนี้ คนมันเป็นจั่งซั้น หยังว่า การฟังเทศน์ฟังธรรมก็คือกัน หมู่เฮาก็ได้ คันเขาว่าดีก็อย่าว่าดีนำเขา เขาว่าชั่วอย่าว่าชั่วนำเขา ให้พิจารณาด้วยสติปัญญาของเฮา ให้เข้าใจธรรมะคำสอนของพระพุทธเจ้านี่ พอดีสองผัวเมียเนี่ยก็ปวารณาถวายตัวเป็นลูกศิษย์โลด ผู้ลูกสาวนั้นฟังด่า ผู้พ่อผู้แม่เกิดศรัทธาเนี่ย การฟังธรรมะ ยังบ่ถืกกัน พ่อแม่ฮักแสนฮัก ลูกสาวก็ได้ จำเป็นก็วงลูกสาวได้ นางอันนั้นก็เบิ่งพระพุทธเจ้าก็งามแสนงาม นึกว่าคันได้มาเป็นผัวตัวเองแล้วก็สิสบายใจมีความสุข เนี่ย มักกัน พอดีพระพุทธเจ้าว่าเกิดเคียดแค้นแหนงใจบ่มักเลย ด่าบักหัวโล้นหัวเถิกเข้าไปโลด เป็นจั่งซั้น พอดีหมดเงินแล้วก็เซาด่า เซาด่าแล้วพระพุทธเจ้าก็เลยเผยแผ่ธรรมะเมืองอันนั้น เป็นคนรู้ธรรมะหลายคน เฮาก็อย่าไปเชื่อคนเขา เขาว่าชั่วอย่าไปว่าชั่วกับเขา เขาว่าดีอย่าไปว่าดีกับเขา ให้เฮารู้แจ้งเห็นจริงตามความเป็นจริงหั้น เขาด่าบัดนี้ อยากได้เงินเขา อันเฮานี่ก็อยากให้เขาว่าเป็นหมู่เขา คันคนผู้เขาบ่มักอะ คันผู้เขามักเขาว่ามายกย่องเฮาเป็นหมู่เดียวกันเนี่ย มันเป็นจั่งซั้น อย่าไปเชื่อ ดีก็อย่าเชื่อ ชั่วก็อย่าเชื่อ ใช้สติปัญญาของเฮา โดยเหตุโดยผล คนนี่คันว่าโง่ เพิ่นเกลียด แต่คนจริงว่าโง่นั่นแหละมันพอดีกัน คนโง่แล้วเขายังจูงได้ คือควายนี่นะ เนี่ยพ่อเคยว่าให้ฟัง ควายเนี่ยคันมันฉลาดมันก็ซน ฉะนั้นเขาจูงไปฆ่าเนี่ย จูงไปกัน เชือกน้อยๆ คนตั้งหลายคน เนี่ยพ่อเห็นเขาเจ้าจูงไป ย่างไปตะงุบตะงุบไป แต่ฮอดบ่อนเขาสิฆ่าแล้วเขาก็เชือกมัดคอแล้วฟันแข้งฟันขาฟันคอตายโลดเนี่ยควาย มันโง่ควายเนี่ย คันฮู้จักละคิดละไคจักน้อยเนี่ย เขาสิจูงกูไปฆ่าเดี๋ยวจะดิ้นแฮงๆ ดึงแฮงๆ ดึงเชือกแล้วหลุดมือแล้วก็ซนคน คนก็ตายหมด ควายก็บ่ได้ทุกตายซ้ำ เนี่ย อันคนนี่มันโง่เขาจึงหลอกจึงลวงได้เพิ่นว่า ดังนั้นผู้ที่มีคุณธรรมะ หรือพระอริยบุคคลสอนคนโง่หั้นให้เป็นคนฉลาดขึ้นมา เพิ่นว่าจั่งซั้น สอนคนที่ทำบ่ดี พูดบ่ดี คิดบ่ดีนั้น ให้มันกลับเป็นคนดีขึ้นมา เพิ่นว่าจั่งซั้น สอนคนกำลังมีอยู่ความทุกข์อยู่หั้นน่ะ ให้เขาเลิกละความทุกข์หั้น ให้เขาบ่มีทุกข์หั้น เพิ่นสอนจั่งซั้นพระพุทธเจ้า เรื่องอันบุญนั้นให้เขาสอนกันมาแต่ก่อนแล้ว ให้เขาเข้าใจจั่งซั้น เฮาอยากไปเกิดเมืองเทวดา อยากไปเป็นเมียพระอินทร์เนี่ย เพิ่นว่า พระอินทร์ผู้เดียวมีเมียสี่คน ผู้หญิงก็อยากไปเป็นเมียพระอินทร์บัดนี้ ผู้ชายก็อยากไปเกิดเป็นเทวดาบัดนี้ เพราะเฮาเชื่อตำรับตำรา เชื่อครูบาอาจารย์ เมืองสวรรค์นั้นมีผู้หญิง 500 คน มีผู้ชายผู้เดียว ให้ว่าผู้ชายผู้เดียวเป็นเมีย 500 คน คนมีกิเลสบางคนอยากไปซั่นว่า คนมีกิเลสอยากไป อยากได้เมียหลายคนเนี่ย ค้อนโง่ที่สุดก็เพราะกิเลสเนี่ยมันบ่ฮู้ มันยังอยากไปเกิดเมืองสวรรค์ เมียผู้เดียวสองคนก็ยังทะเลาะผิดเถียงกันทุกข์เกือบตายแล้ว จะเป็นเมีย 10 คน 20 คน ตั้ง 500 คน มันก็สิหาเวลาหลับนอนได้ มันก็ตายซั่นว่า เดี๋ยวผู้หญิง 500 คนก็กุมตีกัน ก็ตกมาแต่เมืองสวรรค์ฮอดลุ่มนี่ก็คอหักตายซั่นว่า ก็เป็นเมืองนรกซั่น เมืองซั่นน่ะ มันจะได้เมืองสวรรค์จั่งใด เมืองคนมีกิเลสเขาเอิ้นเมืองนรก เขาบ่ฮู้จักว่ากิเลสอันนั้น มันเป็นอย่างนั้น ให้เข้าใจให้มันดี เนี่ย เพราะว่าเนี่ย อย่าเชื่อเนี่ย พอให้พิจารณาเอาเอง อยากไปเป็นเมียพระอินทร์ พระอินทร์เนี่ยเพิ่นว่าคนสวยคนงาม ว่าซั่น เมียพระอินทร์น่ะมีสี่คน เพิ่นว่า มีนางสุชาดา ซั่น นางสุจิตตา นางสุธรรมา นางสุนันทา สี่คนเป็นเมียพระอินทร์ หมู่แม่ออก พ่อออกก็อยากไปเป็นนางสุชาดา นางสุจิตตา นางสุธรรมา นางสุนันทา อยู่ไสเห็นบ่ บ่เห็นแล้ว ของคนตาบอดเบื้องหนึ่ง แล้วคนตายเฟืองมันจะเห็นบ่ คนเป็นอัมพาตจ้ะ นางสุจิตตาก็เกิดมา หมู่เจ้าเป็นชาติหนึ่ง ชาติหนึ่งของคน เพิ่นนาเอิ้นวิปัสสนาหรืออริยสัจสี่ เพิ่นก็สิว่าซั่น ก็บ่ฮู้จักแล้วเนี่ย เพราะว่าเด้มันบ่ถืกกับตำราดอก เพราะตำราบ่ได้ว่าจั่งซั้น เนี่ย เพราะหากว่าเอาผู้เดียวอันเนี้ย ความคิดความเห็นความเข้าใจมันเป็นจั่งซั้น นางสุชาดาคือเกิดมาเป็นชาติของคนนะ นางสุจิตตาคือจิตตะวิปัสสนา คือเฮามีจิตมีใจ อันคนน่ะเกิดมามันมีจิตมีใจ เพิ่นว่า นางสุธรรมา คนเกิดมามีจิตมีใจ มันต้องทำ การงานมันต้องทำ ทำนาทำสวน กินข้าวกินน้ำ คิดซื้อคิดขาย เพิ่นเอิ้นทำ นางสุนันทาเนี่ย ถ้าทำดีมันลือซาปรากฏทั่วไปทั้งโลก คืออย่างพระพุทธเจ้าเนี่ย เกิดในประเทศอินเดียพุ้นน่ะ เสียงมันลือมาฮอดเมืองไทยพี้น่ะ เอิ้นสุนันทา ทำการทำงานโดยบ่มีทุกข์ ทำการทำงานโดยมีความสุข เพิ่นเอิ้นสุนันทา เป็นผู้บันลือ เป็นผู้ที่อยู่บ่โศกบ่เศร้า เฮาบ่เคยเข้าใจอย่างซั้น นึกว่ามันเป็นตัวคนจริงๆ นี่เฮ้ เพราะหยัง ก็เพราะความโง่ของเฮานั่นละ เฮาบ่ฮู้จัก คันว่าโง่อย่าสู่เครียด โอ้ กูนี่โง่ ได้กลับมาฉลาดซะ คันว่ามันบ่ดีเด้ กลับมาทำดีซะ มันก็แล้วซื่อๆ เนี่ย กูมันมีทุกข์เด้ กูก็เลิกซะทุกข์เนี่ย มันก็บ่ทุกข์ มันก็แล้วซื่อๆ เนี่ย อันพระพุทธเจ้าบ่ใช่มีตนมีโต เฮาก็เคยได้ยินอยู่เนี่ย พระวักกะลิกอะ ไปยึดกับพระพุทธเจ้าอะ รักพระพุทธเจ้า พระพุทธเจ้าก็เลยว่าให้ ก็เลยให้ว่าเสียอกเสียใจ สิไปขึ้นภูเขา สิไปโดดเหวตาย หลายเรื่องเพิ่นว่า พระพุทธเจ้าก็เลยไปห้ามไว้ พระวักกะลิก เข้าใจว่าอันนี้เป็นพระพุทธเจ้าเนี่ย ก็สิว่าโดยว่าข้าน้อย สิว่าซั่นน่ะ บ่แม่น พระวักกะลิกตายเป็นบ่ ตายเป็น ตายแล้วเน่าเหม็นเป็นบ่ เน่าเหม็นเป็น อันรูปนี้เนี่ย รูปผู้ว่าเป็นพระพุทธเจ้าเนี่ย ตายเป็นบ่ ตายเป็น เน่าเหม็นเป็นบ่ เน่าเหม็นเป็น คันตายเป็นเน่าเหม็นเป็น มันสิเป็นพระพุทธเจ้าได้ทำไม พระวักกะลิกก็อยากเห็นพระพุทธเจ้าดีแล้ว พระวักกะลิกอยากเห็นพระพุทธเจ้าน่ะ พระพุทธเจ้านั้นบ่แม่นอันนี้ อันนี้มันเป็นรูปภาพ มันเป็นข้าวเปลือก กินข้าวเปลือกบ่ได้ สมมุติให้ฟัง บัดนี้เฮาแกะข้าวเปลือกออกแล้ว เอาเปลือกมันออกเป็นข้าวสาร กินข้าวสารก็บ่ได้ ไปกินข้าวสุกพุ้น พระวักกะลิก มาสมมุติซื่อๆ ได้ อันนี้ก็ได้ เพราะว่าเนี่ย พระพุทธเจ้าจึงบ่ได้ว่าจั่งซี้ดอก แต่หากยังพอว่าให้ฟังซื่อๆ อันนี้ อยากเห็นพระพุทธเจ้าดีแล้ว ว่าซั่น อันให้ทานรักษาศีลมันนั่นดีแล้ว แต่มันบ่เห็นของจริง ก็เลยมาหาเรื่องว่าเอาเนี่ย เพราะว่าเพิ่นว่าเสาะสามเสาะ ว่าซั่น หนังสือเพิ่นว่าเสาะสามเสาะก็สะอาดสว่างสงบ เพิ่นเอิ้นเสาะสามเสาะ คันสะอาดนั้นเฮาก็มีในจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว พระพุทธเจ้าบ่ใช่เป็นคนทื่อ ฟังอันนั้นก็เข้าใจโลดนะ พระพุทธเจ้า อันนั้นคือจิตใจของพระพุทธเจ้า มีพร้อมกันทั้งหกอย่างนี้ของพระพุทธเจ้าอะ เฮานั้นมีอันเทื่อละอัน มีจิตใจสะอาดกับจิตใจก็บ่สว่างบัดเนี่ย คันมีจิตใจสว่าง จิตใจก็สิบ่สะอาดบัดนี้ คันมีจิตใจสงบ จิตใจมันสิบ่สะอาด มันสิบ่สว่าง จั่งซั้นก็บ่ฮู้จักแล้ว หรือบางทีเฮาอาจทำจิตใจเฮาสะอาดสว่างสงบ ได้ครบสามอย่างนี่ก็แสดงว่าเฮาเนี่ย เห็นพระพุทธเจ้าน้อยๆ ขึ้นมาแล้วเนี่ย บัดนี้จิตใจเฮาบริสุทธิ์ขึ้นมาบัดเนี่ย จิตใจผ่องใสบัดเนี่ย มีผู้ใดมาว่าอันใดฮู้จักความหมายโลด จิตใจว่องไว เฮาก็เห็นพระพุทธเจ้าซั่นหวา เฮาก็ย่างไปหาพระพุทธเจ้า จับแข้งจับขาพระพุทธเจ้าก็ถูกซั่นหวา ยังพระพุทธเจ้าจึงบ่มีตนบ่มีโต เมื่อพระวักกะลิกได้เห็นจั่งซี้แล้วก็ โอ้ย อยู่กับพระพุทธเจ้าก็อยู่ได้ บ่อยู่กับพระพุทธเจ้าก็อยู่ได้ เพราะว่าตัวก็มีคือกันกับพระพุทธเจ้าแล้ว ในความสบายตอนซื่อๆ นี่นะ อันนิพพานน่ะสิไปซอกเอาที่ใด มันสิเป็นบ้านเป็นเมืองที่ใด เชื่อมีหยังกระดอกกระเดี้ยเอาตำรานั่นก็ได้ คันบ่เชื่อตำรามันก็ทำลายซะ บ่แม่น ผู้ใดเชื่อเขาเจ้าเชื่ออยู่หั่นซะก่อน เขาบ่ได้ทำลาย คันเชื่อตำราก็เป็นอุปาทานซั่นหวา คืออย่างรับศีลเนี่ย บ่ได้รับศีลแปด แต่บ่เฮ็ดหยังบ่ได้ ก็ยึดศีลอยู่หั่นแหละ ก็เป็นอุปาทานซั่นหวา คันบ่ได้ไปให้จั่งหั่น บ่ได้ไปให้เพิ่นก็บ่ได้ทำบุญได้ทาน ก็ไปยึดอยู่หั่นบัดเนี่ย เพิ่นเอิ้นอุปาทาน อันนั้นน่ะ อย่าไปยึดไปถือจั่งซั้น มีก็ทาน บ่มีก็แล้วไป มีก็ให้ บ่มีก็แล้วไป เนี่ย จั่งซั้นเพิ่นเอิ้นว่าคนบ่มีอุปาทาน เฮ็ดไปด้วยความบริสุทธิ์ มีก็ให้ บ่ดีใจ บ่มีก็บ่ให้ บ่เสียใจ เพิ่นว่า ว่าแล้วมื้อเนี่ยท่านกลับเสียใจอีกตื่มตัว โอ้ย ว่าสิไปไหว้พระมื้อเนี่ย นึกบ่ได้ไปไหว้พระ เสียใจแล้วบัดนี้ แน่ อุปาทานน่ะ ทุกข์แล้วนั่น ความเสียใจ ความดีใจมันเป็นทุกข์ ดีใจแล้วเพิ่นเอิ้นมื้อสีขาว เสียใจแล้วเพิ่นเอิ้นมื้อสีดำ ว่ามื้อสีดำสีขาวก็บ่ฮู้จัก คนเฮาเนี่ย บ่ฮู้จักเพราะหยัง เพราะมันมืดอยู่ในถ้ำพุ้น เพิ่นว่าธรรมะให้ฟังแล้วบ่ฮู้จัก บางคนนะมาฟังยาพ่อเว้าเทื่อเดียว โอ้ย บ่แม่นทางดอกอันเนี้ย มันเป็นเทวทัตแหละ คอมมิวนิสต์แหละเนี่ย เว้าไปจั่งซั้น คอมมิวนิสต์หมายถึงอันใด เจ้าของฮู้จักบ่ เทวทัตหมายถึงอันใด เจ้าของฮู้จักบ่ บ่ฮู้จักแล้ว ก็ได้ยินเขาว่าก็ว่านำเขาซื่อๆ แน่ อันเรื่องไปฟังความคนอื่นนั้นมันบ่มีประโยชน์ เพิ่นว่าให้เดินจงกรม ก็เดินลองเบิ่งซื่อๆ นี่นะ เพิ่นว่าให้เจ้าว่าก็เฮ็ดลองเบิ่งซื่อๆ นี่นะ มันสิเสียทรัพย์ดับสินมีหยัง มันเสียเงินเสียทองมีหยัง มันบ่ได้เสียมีหยังนี่ เฮ็ดลองเบิ่งซื่อๆ เนี่ย เฮ็ดลองเบิ่งคันมันฮู้ โอ้ เฮ็ดอันนี้มันฮู้เด้ แต่ก็ฮู้ซั่น บ่มีเรื่องหยัง อันโทสะ โมหะ โลภะนั่น มันเกิดขึ้นเพราะในระยะเฮาลืมตัวเฮาซื่อๆ นี่เด้ ถ้าหากเฮาฮู้จักตัวเฮาอยู่สิ มีผู้ใดมาว่า โอ๊ย โกรธมันนะทุกข์เด้ ซั่น เฮาบ่โกรธแล้วก็แล้วซื่อๆ นี่เด้ อันโกรธอยู่หั่นน่ะ มันทุกข์เด้ นรกก็นะ อันนรกนั่นก็บ่ใช่สิเป็นฟดอยู่พะลัวพะลัวอยู่ คือเฮาว่ากันนั้น กระทะทองแดงน่ะ คนโกรธเนี่ย ให้มันยืนอยู่ผู้เดียว มันยืนได้บ่ มันยืนอยู่มอดกระทะทองแดง ก็ย่างพุ้นย่างพี้ แต่มันโกรธอะ มันฮ้อนเนี่ย นอนอยู่มันกระพริกกระปิ้นอยู่ เพราะว่าน้ำฮ้อนน้ำกระทะทองแดง นั่งมันก็นั่งบ่ได้นาน คนอยู่กระทะทองแดง เพิ่นว่าอย่างซั้น นั่งกระทะทองแดง ยืนอยู่กระทะทองแดง นอนอยู่กระทะทองแดง คันคนโกรธนะ มันทุกข์ เพิ่นว่าอย่างซั้น เฮาก็เลิกซะ อย่างว่าผัวเมียอยู่นำกันเนี่ย คันโกรธ เฮ้ย ตกนรกแล้วเด้หั่นน่ะ ก็อายเพิ่นใส่ผู้เมียก็ได้ โอ้ กูตกนรกแล้วเนี่ย กับสอนธรรมะให้กันในครอบครัวบัดนี้ คันผู้ผัวโกรธเนี่ย ตกนรกเด้หั่นน่ะ มันก็อายขึ้นมา ก็สอนธรรมะให้กันอยู่ในบ้านในเฮือน เพิ่นว่าจั่งซั้น สอนลูกสอนหลานอยู่ในบ้านในเฮือน อันนี้คันโกรธให้มาก็แลเบิ่งหน้ากันบ่ได้แล้วบัดนี้เนี่ย มันคนโง่ทั้งนั้นแหละ มันโง่ คันว่าโง่อย่าสุเคียด เคียดกะซ่างหมู่เจ้า แล้วหมู่เจ้าเคียด หมู่เจ้าก็ตกนรก เนี่ย พ่อว่าให้ฟังอยู่เดี๋ยวนี้เนี่ย นรกคือความทุกข์ ให้เข้าใจว่าหมู่เจ้าเคียดให้หยังพ่อมื้อใดก็หมู่เขาเจ้าก็ตกนรกมื้อนั้น บ่แม่นนรกฟดปุลัวปุลัวอยู่พุ้น หมู่เจ้าเลิกความเคียด ความโกรธ ความบ่แม่นอกแม่นใจผัวเมียให้กันนั่นน่ะ เซาสะเถาะ เฮาผิดเถียงกันเนี่ยแหละ หมู่เจ้าก็ได้ขึ้นเมืองสวรรค์มื้อนั้น เลิกมื้อนั้น เพิ่นยังว่าอดีตอนาคตนั้น เฮ็ดหยังให้เฮาบ่ได้ เฮาสิแก้ได้แต่เฉพาะปัจจุบันเท่านั้น เฮาเคยว่ากัน เนี่ย พ่อเป็นเด็กน้อย เพิ่นลำ เพิ่นว่ากิเลส 1500 ตัณหา 108 เสือกผูกคอ ปอผูกศอก พวกสับแข้งสับขา โอ้ย เพิ่นหักสร้างเว้า หมอลำเพิ่นว่า บ่ฮู้จักได้ เว้าซื่อๆ เด้นั่น กิเลส 1500 เกิดอยู่ไส เกิดอยู่กับอดีตหั่น คือจะคิดเมื่อกี้เนี่ย 500 เกิดอยู่กับปัจจุบันเนี่ย พอดีว่า 500 เกิดขึ้นกับอนาคต 500 สามอย่างนี้แหละ เพิ่นว่า 3 5 15 เป็นกิเลส 1500 เกิดขึ้นอดีตหนึ่ง เกิดขึ้นอนาคตหนึ่ง เกิดขึ้นกับปัจจุบันหนึ่ง เพราะมันบ่ฮู้จักตัวเอง เพิ่นว่า คันฮู้จักตัวเองแล้วมันบ่เกิดขึ้นมาแล้ว โอ้ย มันสิเกิดขึ้นมาแล้วมันก็หายแวบไปโลดซื่อๆ เนี่ย อดีตก็บ่เกิดขึ้น อนาคตก็บ่เกิดขึ้น ปัจจุบันก็บ่เกิดขึ้น ก็ล้างมือซั่นว่า มือก็บ่สกปรกซั่นว่า อันนี้คันมันเกิดขึ้นไปซาวขี้ตมมาแล้วบัดนี้ มากินข้าวอีกตื่ม ล้างมืออีกตื่ม เนี่ย มันเป็นจั่งซั้น ตัณหา 108 บัดนี้ก็เกิดขึ้นอดีต อนาคต ปัจจุบันคือกัน เกิดขึ้นอดีต 36 เกิดขึ้นอนาคต 36 เกิดขึ้นปัจจุบัน 36 3 3 9 เป็น 90 3 6 18 เป็น 18 ก็เป็นตัณหา 108 ซั่นนะว่า มันจะอยู่ที่ใดก็อยู่กับตัวเฮานี่เอง เฮาบ่ซอกหาที่นี่ไปซอกหาที่ใด หูกิเลสก็ได้ ก็เลยบ่ได้เห็นกิเลสจักเทื่อ ตายแล้วเกิด เกิดแล้วตาย แล้วก็สิอยากมาเกิดอีกตื่ม อยากไปตกนรกอีกตื่ม พระพุทธเจ้าเพิ่นสอน อย่ามาเกิด เกิดตื่มก็ตายตื่ม แล้วคันทำบุญให้ทานอยากไปเกิดเป็นเทวดา คนมีกิเลสแต่มันก็อยากไปซะเนาะ ไปหาบ่อนทุกข์กะ คันฮู้จักอย่างเนี่ย เพราะว่าเนี่ย โอ้ย บ่ไปเกิดหัวมันเนี่ย เทวดาเนี่ย สู้อยู่บ้านบ่ห่มนี่บ่ได้ดอก เฮ็ดไร่เฮ็ดนาอยู่ เก็บผักหาหงอกกินอยู่นี่ละ แล้วก็แล้วซั่นว่า คันไปปลูกเฮือนอยู่สวรรค์ชั้นฟ้าอยู่เลย สิไปฝังเสาลงที่ใด คันบ่ฝังใส่ขี้ดินเนี่ย พ่อแม่เขาเฮ็ดตึกสามชั้น สี่ชั้น 10 ชั้น 20 ชั้น เขาก็ฝังแต่ขี้ดินขึ้นไป บ่แม่นเขาสิไปปลูกอยู่อัน ใส่ลมใส่แดดอยู่พุ้น มันเว้าเนี่ยบ่มี อันผู้เว้าก็บ่ฮู้จัก ผู้ฟังก็บ่ฮู้จักอีกตื่ม พร้อมกันตะลุมตะลุยไป อันบ่ฮู้จักหั่นละอีกตื่ม เพิ่นว่าจั่งซั้น ที่ว่าให้ฟังเนี่ยตั้งอกตั้งใจปฏิบัติ โทสะ โมหะ โลภะ จืดจางไปแล้ว เฮาก็สบายซะหนัว เวทนาก็บ่ทุกข์ สัญญาก็บ่ทุกข์ สังขารก็บ่ทุกข์ วิญญาณก็บ่ทุกข์ ความบ่ทุกข์นะเพิ่นเอิ้นสวรรค์หกชั้น ตาชั้นหนึ่ง หูชั้นหนึ่ง ดังชั้นหนึ่ง ปากชั้นหนึ่ง กายชั้นหนึ่ง ใจชั้นหนึ่ง หกชั้นนี้อยู่ด้วยความสุข เพิ่นเอิ้นโลกิยะสุข เพิ่นว่าจั่งซั้น แล้วเฮาสิไปเอาความสุขเมืองสวรรค์อยู่ไส คนบ่ฮู้จักสอนมันก็บ่ฮู้จักคือกันหั่นล่ะ ที่หยังพอว่าให้ฟังเนี่ย ว่าง่ายๆ ตั้งอกตั้งใจ อย่าพูดอย่าคุยกันมาก เฮาปฏิบัติได้ เฮาก็ได้ เฮาปฏิบัติบ่ได้ เฮาก็บ่ได้ ได้แล้ว มันหากบ่ทันพอมันเทื่อ พลิกมือขึ้นก็ฮู้เมื่อ อันฮู้เมื่อก็ได้แล้วเด้นี่ ได้อันใด ได้ฮู้เมื่อนั่นแหละ แต่ก่อนมันบ่เคยฮู้เมื่อจักเทื่อ มันไปตามสัญชาตญาณของสัตว์ มันได้แล้ว เฮาบ่ฮู้จัก อันนั้นเพิ่นเอิ้นเม็ดหมากงา เอาไปถิ่มใส่บ่อใส่เหว มาจี้อันที่เต็มขึ้นมา คือเฮาจี้สมบูรณ์แบบ เพิ่นว่าจั่งซั้น คันมันสมบูรณ์แบบก็ได้กัปหนึ่ง กับภัตสี่ อริยเมตไตรก็เกิดขึ้นมา ซั่นน่ะ สิมีเรื่องมีหยัง ให้เข้าใจจั่งซั้น หยังพอเว้าอีกเตื้อบทหนึ่งก่อน พอหยังพอว่าให้หยังพอฟัง ศาสนานี่ล่วงไปได้ 5,000 ปีแล้ว จิมื้อ 7 วัน 7 คืนว่าซั่น พ่อจิบ่ฮู้จักลูก ลูกจิบ่ฮู้จักพ่อ แม่จิบ่ฮู้จักพ่อ พ่อจิบ่ฮู้จักแม่ มื้อคือเฮาอยู่ในถ้ำเนี่ย ไปใส่ตำกัน กุมกัดกุมกินกันหมด ตำกกไม้ปากแห้ง เอาเปลือกไม้กิน ไปตำอะไรนี่ของคนบ่ฮู้จักเนี่ย อึดข้าวอึดน้ำ 7 มื้อ 7 คืนนะ เทวดาปิดโลก เทวดาปิดตะเวน บ่ให้มืด บ่ให้แสงสว่างออกมาได้พุ้นน่ะ เดี๋ยวนี้มันถึงเฮานี่แล้วเด้ บ่แม่นมืดจั่งซั้นแท้ๆดอก หยังพอเข้าใจว่ามืดจั่งซั้นแท้ๆ หยังพอปรารถนาจะไปเกิดหั่นล่ะ หยังพอทุกข์ก็ตำสร้างอดเอา ทุกมื้อหนึ่งสองมื้อกูได้ฟังธรรมะจากพระอรหันต์ กูก็สิได้ดวงตาเห็นธรรมแล้วขึ้นไปจั่งซั้น บ้าเด้อันนั้น บ่ใช่เป็นคนดีเด้ บ่ฮู้จักเด้นั่น ตีความหมายบ่ถูกเด้นั่น เพิ่นว่ามื้อ 7 วัน 7 คืนเนี่ย แล้วพระพุทธรูปอิฐหินดินปูนก็ตำสร้าง จิเหาะไปรวมกัน คืออย่างสมมุติเฮามาอบรมกรรมฐานนี้นี่แหละ รูปพระพุทธรูปจิเหาะมารวมกันนี้ พอดีมารวมกันแล้วก็ไฟมาลายกันไหม้ แตกปังออกไปโลด รูปที่เป็นวัตถุไฟไหม้หมดว่าซั่น ดวงจิตวิญญาณอยู่กับพระพุทธรูปแล้วทอกับเม็ดงานี่ จิมารวมตัวกันเข้าเป็นรูปพระพุทธเจ้าว่าซั่น เพิ่นว่าจั่งซั้น พอดีแสดงธรรมขึ้นแล้ว ผู้ใดมีปัญญาก็ได้ดวงตาเห็นธรรม เป็นพระโสดาบันก็มี บางคนก็เป็นพระอรหันต์ก็มี คนที่มีปัญญา ผู้ใดปัญญาน้อยก็ต่ำลงมาก็เป็นพระอนาคามี เป็นพระสกิทาคา เป็นพระโสดา เป็นมนุษย์ เป็นคนธรรมดานี่แหละ แต่เพิ่นว่า หยังพออยากไปเกิดที่นั้น เพราะว่าจะได้ฟังธรรมะจากพระพุทธเจ้า ว่าซั่น มันจิอยู่ไสฮู้แล้วบ่เห็นหยังเทื่อ เข้าใจผิด อันพระพุทธรูปเนี่ยนั่งสมกเสกเม็กอยู่นี่แหละ พระพุทธรูปเนี่ยอันนี้ ดวงจิตวิญญาณอันจิตใจสะอาดสว่างสงบจิต ใส่จิตใจว่ามีนำพระพุทธรูปอันนี้มีหมดทุกคน บ่แม่นเหาะมาได้เนี่ย นั่งรถมาก็มีแม่นบ่ ย่างมาก็มีแม่นบ่ เนี่ย เพิ่นเอิ้นว่าเหาะมาซื่อๆ มันสมมุติ ให้ฮู้จักสมมุติ เพิ่นว่าปุคคลาธิษฐาน ยกเป็นปุคคลาธิษฐานมาว่าให้ฟัง ถ้าหากผู้ใดฟังรู้ทันที เพิ่นเอิ้นปัจเจกชน เอิ้นว่าพระปัจเจกพุทธะ เพิ่นว่าจั่งซั้น อันปัจเจกชนนั่นน่ะ เฮาบ่เข้าใจ เฮาบ่เข้าใจ เนื่องจากบ่เข้าใจก็ฟังผิด พูดก็ผิด คิดก็ผิด โอ้ย บ่แม่นแล้ว ทำลายแล้วเนี่ย บ่ฮู้จักว่าหยังพ่อมาส่งเสริม หยังพ่อมาส่งเสริมเด้ ว่าธรรมะเนี่ย ทำให้พุทธศาสนาเจริญเด้ หมู่เจ้ามานี่ก็มาส่งเสริมพุทธศาสนาเด้ บ่แม่นสิว่าอยากเปิดบ่ได้เปิด เฮ็ดผู้เดียวก็เฮ็ดอันนั้นได้อยู่ ยากเด้ เฮาจิมาเปิดอบรมเอาหมู่เอาเพื่อน เอาเจ้าหัวไอ้จัว เอาครูบาอาจารย์มาเว้าให้ฟังเนี่ย บ่แม่นของง่ายเด้ ปรึกษากันหลายมื้อเด้บัดนี้ มาแล้วก็รีบตั้งอกตั้งใจทำซั่นวะ จิพูดจิคุยกันเฮ็ดหยัง คันนั่งหัวตอมกันแล้ว เอาละ เจ้าเฮ็ดหยัง เจ้าเป็นหยัง เจ้าฮู้ฮอดไสแล้ว นี่ เว้าไปเฮ็ดหยัง ได้ประโยชน์อันใดของจั่งซั้นน่ะ ฮู้ไปฮอดแต่ก็ตามสร้างเพิ่นน่ะแม่ เพิ่นเฮ็ดหยังก็ตามสร้างเพิ่นน่ะแม่ เพิ่นสิคิดหาลูกหาหลานก็ตามสร้างเพิ่นว่า เฮาอย่าคิด เฮาเบิ่งโตเฮานี่ เมื่อตัวเฮาฮู้โตเฮาเห็นโตเฮาแล้ว เฮาก็สบายใจซั่นวะ เพิ่นว่าจั่งซั้น ให้โตสัญญาเนี่ย มันทำหน้าที่ของมัน สัญญาคือเฮารู้เนี่ย พลิกมือขึ้นก็สิรู้ สัญญาตัวนี้จิทำหน้าที่ของมัน มันจิรู้เข้า รู้เข้า มันก็เลยความบ่รู้ก็จิหมดไปซั่นวะ เดี๋ยวนี้เนี่ยมันมีหยังปกจั่งซี้ฮู้อยู่ ทุกคนบ่สะโกรธเป็นเด้ ช่วงนั้นโกรธขึ้นมาปุ๊บ นั่นเฮาบ่เห็นใจเฮาต่างหากซื่อๆนี่เด้ เพิ่นเอิ้นคนหลงตนลืมโต คนหลงตนลืมโตนี่ถึงจะมีชีวิตอยู่ก็เหมือนกับคนตายแล้ว เพิ่นว่าซั่น มันเน่ามันเหม็นนะ ฮู้จักมันเน่ามันเหม็นบ่ ฮู้จักบ่ ฮู้จัก มันแสดงออกมา มันเหม็นคือกองอุจจาระเนี่ย มันว่าออกมา เพิ่นว่าของเน่าของเหม็น จั่งว่าหม้อหนังห่อของเน่าของเหม็น ว่าซั่น เฮาสิมาเบิ่งแต่รูปกายภายนอก สิว่าน่าดูน่าชมไม่หยัง แต่บ่เป็นดอก อย่างพ่อนั่งพิจารณาแล้วแต่ก่อนนะ แต่มื้อเฮ็ดกรรมฐานบ่เป็นดอก มันเว้าเป็นซื่อๆ บัดมาเฮ็ดอันนี้เนี่ย เฮ้ย บ่ต้องพิจารณามันแล้ว บ่อย่ามาเกิดแล้วก็แล้วซื่อๆ เนี่ย เรื่องมันมีเท่านั้นซื่อๆ นี่นะ เฮ็ดง่ายๆ นี่นะ อย่างพ่อว่านี่นะ แม้บ่ได้ไปทานจักสตางค์ก็สิได้ฮู้คือกันนี่นะ ของว่าพลิกมือฮู้ บ่ใช่เงินให้ผาดหมู่เจ้าฮู้เด้ ลองเฮ็ดบ่แม่นเงิน เอาพลิกมือ พลิกมือฮู้บ่ นี่ฮู้บ่ ก็บ่ฮู้เลย เงินพาฮู้เนี่ย มันแม่นเผาใจแล้วเผา แน่ มันบ่ใช่เป็นเงินอันนั้นน่ะ บ่ใช่เป็นไฮ่แม่นนาพาฮู้อันนั้น ตัวฮู้เฮามันมีอยู่นี่แล้ว เป็นหยังบ่อยากเฮ็ดมันสิตายเนี่ย อ้าว ตายก็ให้มันตาย เราเบิ่งซั่นวะ มันก็ต้องใจมันต้องสู้จั่งซี้ แม้จะว่าคนเก่งว่าซั่น มันต้องเก่ง คนกล้ามันต้องกล้า อันนี้คันว่า โอ้ย เมื่อยแล้ว บ่ฮู้ดอกโตเนี่ย เพราะว่าเอาซื่อเลย ความขี้คร้านมันมาก่อนได้บัดนี้ ความขี้คร้านแล้วแม่นหยัง เดี๋ยวก็มานำโมหะ โทสะ โลภะ ซั่นน่ะบัดนี้ เอาตายมึงตาย เฮ็ดแบบกูสิเฮ็ด มันเป็นหยังอันเนี้ย มันก็มาด้วยศรัทธา สติ สมาธิ ปัญญา มันสามคนเนี่ย ให้ว่าหมู่ละสามคนเนี่ย ซกกันอยู่เนี่ย ไผสิชนะไผเองเสีย เนี่ยพ่อเคยว่าให้ฟัง เนี่ยพ่อไปปฏิบัติ ไม่ได้ล้มหัวนอนลง หัวแทดหมอนเลย มึงมานอนเนี่ย เพราะว่า เนี่ย พูดเรื่องมันมา ลุกขึ้นมา เป็นบ้า เจ้าของเป็นบ้า บ่ฮู้จัก ลุกขึ้นมา เฮ็ดไปเฮ็ดมา เอ้ย เฮ็ดไปเฮ็ดหยังมีประโยชน์หยัง นอนลง คนเป็นบ้าโดยบ่ฮู้จักตัวเองเป็นบ้า นั่นนี่แหละบ้า บ้ามันหลายบ้าเด้ บ่ฮู้จักได้กำลังเป็นบ้าอยู่นั่น ลุกขึ้นมา เฮ็ดไปเฮ็ดหยัง เพิ่นว่า นอนไปมานอนเนี่ย เพิ่นว่า มันเถียงกันอยู่นั่นน่ะ เมื่อตัวว่าขี้คร้านนั้นขึ้นมาแล้ว โตมันบ่มี โตมันเกิดขึ้นมาแล้ว โตขี้คร้านบ่มี มันซกกันอยู่หั่นน่ะ มันเฮาก็บ่เห็น มันตีกัน มันซกกันอยู่น่ะ ไผเก่ง ไผมีกำลังก็สู้กันชนะเท่านั้นล่ะ หมู่เจ้าก็คือกัน เนาะ คือกันหยังวะ กับข้อยนี่ ก็คงมีตาสองตา หูสองหูคือกันเด้ มีแข้งมีขาคือกันเด้ มีเบื้องซ้ายเบื้องขวาคือกันนี่ พระพุทธเจ้าเกิดในประเทศอินเดียก็คือกันนี่นะ เป็นหยังว่าสิเฮ็ดบ่ได้ เฮ็ดบ่ได้เพราะเฮาขี้คร้านเท่านั้นซื่อๆ นี่นะ คันว่าขี้คร้าน บ่มีคร้าน บ่มีขี้คร้านเนี่ย คันปวดท้องไปโลดได้เนี่ย มันคร้าน มันขี้เกียจ ซั่นซะ เพิ่นว่า เออ ขี้เกียจ ขี้คร้าน ยังอย่าไปเชื่อคนผู้นั้นผู้นี้ บ่ให้เชื่อหยังพอ ลองพริบตาเบิ่งเด้อหมู่เจ้าอะ พริบตาฮู้เมื่อบ่ อ้าว ฮู้เมื่อวะ เนี่ย แล้วมันความฮู้เมื่อแล้วก็มีอยู่ในทุกคนแม่นบ่ นะ มันก็สิยากมีหยัง ของมันมีอยู่แล้ว เป็นหยังบ่อยากเฮ็ด คันว่าว่าแต่ของเก่าหั่นล่ะ เพิ่นว่า แล้วก็ว่าของเก่านี่ ว่าของเก่านี่มันของมีมาแท้ๆ เด้นะ จะไปลึกซ้ายประมาทคนมันมีหยัง อันนั่งอยู่เนี่ยมันบ่ได้แค่หมาก บ่ได้ดูดยา มันหยังอยู่ซื่อๆ ดีนะ แล้วไปแล่นไปเฮ็ดหยังเฮ็ดหยังซั่นน่ะ มันบ่ฮู้จัก นึกว่าอันนั้นสนุก เพิ่นว่า อย่าไปเฮ็ดจั่งซั้น ให้ตั้งอกตั้งใจ เวลามันน้อย เมื่อวันที่ 28 นี่ว่าสิหมด แต่บ่รู้ 27 ฮู้นี่ มื้อนี้ก็วันที่ 23 มื้อนี้แล้วบ่ 22 22 มื้อนี้แน่ 23 24 25 26 27 แน่ ยัง 4-5 มื้อนี่เด้ 4-5 มื้อนี่คันตั้งใจทำแล้วเนี่ย เพราะว่า รู้ขึ้นมาเลย คันบ่ตั้งใจทำก็พอปานนั้นแล้ว ของคุหัว ตักใส่ก็บ่เต็มจักเทื่อแล้ว ลองคุอัดให้มันดี เคลือบใส่น้ำมันยางขี้ซีทาดีๆ แม่ตักใส่ ปั๊บหนึ่งก็เก็บไปโลด สองปั๊บก็เก็บไปโลด บ่ได้ก็เต็มแอ่งเต็มไห มันก็ล้นออกไปซั่นวะ อันนั้นแหละเพิ่นว่าพระพุทธเจ้าจะเกิดขึ้นน่ะ บ่แม่นสิเป็นโตเป็นโตเกิดขึ้น คือจั่งเฮาเกิดจากท้องแม่นี่ บ่แม่นจั่งซั้นเด้ มันค่อยปืดออก ค่อยปืดออก อันว่าปืดออกนี่ก็สิว่าจั่งใด๋ ค่อยขาออกคือน้ำขุ่นนี่นะ ค่อยตักออก เอาขี้ตมขี้เหลนนั้นทิ้ง น้ำอยู่ในฮูพุ้นน่ะ มันสิค่อยไล่น้ำขุ่นออกมา เฮาตักหลายเทื่อมันก็ขุ่นใส แต่ว่าน้ำตักขี้ตมออกอะ บัดนี้ตักออกหมดแล้ว บัดนี้น้ำมันเป็นอ่องม่องอยู่ ขี้ตมมันน้ำขุ่นอยู่ เฮาก็นั่งเบิ่งอยู่หั่นน่ะ กวนบัดนี้ล้างปากบ่อหั่นไป ตักออกหลายเทื่อบัดเนี่ย จักสี่ห้าเทื่อเนี่ย กวนน้ำก็บ่ขุ่นซั่นวะ อันนั้นแหละมีผู้ใดมาว่า มันก็สิรู้เท่ารู้ทัน รู้จักกัน รู้จักแก้ รู้จักเอาชนะตัวเฮาได้ เพิ่นว่าเอาชนะคนอื่นร้อยครั้งพันหน บ่มีประโยชน์ปีหยัง ว่าซั่น สู้เอาชนะตัวเทื่อเดียวนี่บ่ได้ ว่าซั่น คันเอาชนะตัวเฮาเทื่อเดียวเนี่ยมีประโยชน์มากที่สุด ดังนั้นผู้อื่นว่าให้เฮาอย่าไปถือสามากเกินไป เขาเจ้าว่าก็ตามยาเขาเจ้าแหละ เขาเจ้าบ่แม่นเขาเจ้าเว้าไป เฮาต้องสู้ เพิ่นว่า เจ้าว่านักกีฬามันต้องขึ้นเวทีบ่อยๆ แพ้ชนะมันเป็นเกมกีฬา เพิ่นว่าอย่างนั้น คนเฮียนมวยเก่งๆ เนี่ย จะได้เป็นแชมเปี้ยนโลดบ่ โอ้ย จ้างมันจะได้เป็น บ่ได้เป็นแล้ว คันบ่ขึ้นเวทีกับคู่ต่อสู้ ขึ้นเวทีกับคู่ต่อสู้ คู่ต่อสู้มาแล้วบ่ว่าผู้นั้นหนักกว่าเฮา สูงกว่าเฮา ใหญ่กว่าเฮา บ่ว่า มาก็สู้โลดแล้ว คอยเบิ่งนะ กูสิซกบ่อนใดมึงน้อ ซั่น สิซกแข้งซกขา มันสิล้มบ่ ซั่น เนี่ย ขอบอกให้หลายเทื่อเลย มาคู่ต่อสู้มายืนเซย บ่ต้องไหว้ครูก็ได้ อ้าว ชกกันนะ เขาขึ้นเวทีแล้วก็ บอกให้จับติ่ง เขาก็ปุ๊บใส่ตาโลด สองตาโลด บัดนี้ซุกใส่ตาโลดเฮา คนนั้นถืกกำปั้นถืกตาแล้วก็หลับตาแล้วก็มืดฟุบไปโลด สนัวบัดนี้ ลุกขึ้นมาสู้เฮาอีกตึ้ม ซกใส่ตาอีกตึ้มน่ะ ซกเรื่อยๆ มาก็ชนะทุกครั้งทุกครั้ง ก็ได้เป็นแชมเปี้ยน ก็มีเรื่องมีหยัง สมมุติว่าเนี่ย อันนี้ก็ได้ พอดีเฮามีสติอยู่ มันคิดปุ๊บฮู้จัก คิดปุ๊บฮู้จัก มาเบิ่งแม่โกรธบัดเนี่ย ศอกใส่เข่าใส่เบาะ คันว่าจั่งซั้นก็ บางคนก็ไปเตะโลดมันล้มควง มันเป็นหยัง มาแล้วโกรธ บ่ซั่นบ่เป็นตัวเป็นโตได้แล้ว เตะโลดเนี่ย หัวปักไปพุ้นนั่นเนี่ย มันก็มาหาเฮาบ่ได้ซั่น ก็ได้เป็นแชมเปี้ยนซั่นน่ะ มีเรื่องเนี่ย อันแชมเปี้ยนไปชกมวยประเทศนอกเนี่ยบ่ว่าอันนั้น อันแชมเปี้ยนที่ครองเมืองอันนี้เนี่ย ผู้อื่นสิมาญาติแย่งไปครองบ่ได้เด้อ เมืองอันนี้เนี่ย เขาเอิ้นเมืองกายนคร เพิ่นว่าซั่น คันผีมาอยู่มันสิเป็นเมืองผี คันเทวดามาอยู่มันสิเป็นเมืองเทวดา เพิ่นว่าจั่งซั้น ให้เฮาเข้าใจคำพูดจั่งซี้ ถ้าบ่เข้าใจแล้วก็ลุ่มหลงอยู่หั่นล่ะ ทานบ่ได้ห้าม ไปรักษาศีลบ่ได้ห้าม ไปทำกรรมฐานบ่ได้ห้าม ไปขุดน้ำบ่อก่อศาลาเนี่ย พอบ่ห้ามดอก คันมันเซาใจฮ้ายก็ดีแล้ว คันมันบ่เซาใจฮ้ายนั่นบ่แม่นทางเด้ อันนั้น ว่าให้ฟังหลายเทื่อแล้วเด้ เฮ็ดเมื่อยล้าๆ นี่เด้ เหื่อออกย้อยหน้าย้อยหลังซื่อๆ นี่เด้ มาเฮ็ดอันนี้ เหื่อบ่ออกซ้ำ บางคนคันแม่นยามหนาวยามนี้สิเหื่อออกอยู่นี่ เดินจงกรมย่างไปย่างมา มันคิดฮู้จักปุ๊บ คิดฮู้จักปุ๊บ เอาชนะโลดเนี่ย ผู้หญิงก็สิฮู้คือกัน ผู้ชายก็สิฮู้คือกัน เจ้าหัวไอ้จัวก็ฮู้คือกัน บวชก็ฮู้กัน บ่บวชก็ฮู้คือกัน นี่ มันสิผิดกันจั่งใด คนจนก็ฮู้ คนรวยก็ฮู้ คนเขียนหนังสือเป็นก็ฮู้ บ่เขียนหนังสือเป็นก็ฮู้ ความว่าฮู้ตัวเฮาเนี่ย เพิ่นว่าตำหนิแผลที่ลี้ลับ คนอื่นบ่ฮู้ บ่ดีเหลือเฮาได้ เฮาต้องฮู้หมด ตำหนิแผลที่ลี้ลับอยู่บ่อนใดของเฮา ต้องฮู้หมด เฮาเคยไปหาหมอ ไปหาเจ้านายเขา เขาสิเฮ็ดอันตำหนิแผลใบเนี่ย เนี่ยพ่อบ่ได้เฮ็ดดอก อันใบบัตรประชาชนบ่ เนี่ยพ่อมีปี้ แต่มันเนี่ยพ่ออะ เขาเอิ้นปี้ แต่เดี๋ยวนี้เขาเอิ้นบัตรประชาชนนะ มีตำหนิอยู่ไส แผลจะอยู่ไสเนี่ย ฮู้จักหมดเฮา เขาแผลเฮา คนอื่นบ่ฮู้จัก เฮาฮู้จักหมด อันนี้ก็คือกัน ความชั่วอยู่บ่อนใด เฮาสิฮู้จักหมด ของเฮามีอยู่ไส เรียกว่า อย่าสู้เหลียวไปแต่ข้างหน้า เหลียวมาข้างหลังแด่ เหลียวซ้ายแลขวาแด่ เพิ่นว่าซั่น คันเหลียวไปแต่หน้าก็สิไปเห็นแต่หน้าเพิ่นไป มันสิบ่เห็นได้ข้างซ้ายข้างขวา ต้องเหลียวซ้ายแลขวา เพิ่นว่าจั่งซั้น เมื่อเฮาเห็นข้างหน้าข้างหลัง ซ้ายขวา เฮาสิเห็นแล้ว ไผสิว่าจั่งก็ตามซ่างว่า แผลเฮาอยู่ไส เฮาก็เห็นแล้วเด้ มันเป็นเพียงความสมมุติ อย่างที่เนี่ยพ่อว่าให้ฟังเนี่ย นางอนันดาพระพุทธเจ้าเพิ่นบ่หัวซา เพิ่นบ่หวั่นไหว เฮาสิเฮ็ดอันนี้ก็บ่ต้องหัวซา บ่ต้องหวั่นไหว ไผสิว่าจั่งใดก็ตามซ่างเขาเจ้า เมื่อยปากเขาเจ้าสิเซาเอง บ่เมื่อยเขาเจ้าเว้าอยู่หั่น เว้าเขาเจ้าสิได้มีหยัง ก็ได้แต่เว้าหั่นแหล้ว เฮาสิเสียมีหยัง ก็สิเสียมีหยัง เฮาก็ได้แต่เฮ็ดนี่แหล้ว สิมีประโยชน์มีหยัง ซ้ำนี่นำคนโง่ๆ ก็สิเครียดเท่านั้นซื่อๆ นี่แหล้ว สั่งว่ามึงเว้าพื้นกูเนี่ยเตะปากได้บ่วะเนี่ย มันสิเว้าจั่งใด เจ้าของโง่กว่าเขาอีก ไปจาเตะปากเขาอีกซื่อนี่ เขาเว้าก็อย่าเขาวะ เขาบ่หัวซาแล้วก็แล้วซื่อๆ นี่ เมื่อยบ่ใช่สิเมื่อยเขา เขาเว้าอยู่เขาสิได้มีหยัง ได้แต่เมื่อยนั่นแหละ สมน้ำหน้าคนเมื่อยนั่น อันที่เนี่ยพ่อว่าให้ฟัง ตั้งอกตั้งใจ มื้อนี้ก็วันที่ 22 แล้ว มื้ออื่นนี่ก็วันที่ 23 สมควรพอนอนก็ต้องนอน มื้อคืนต้องนอนให้มาก อย่าไปอดหลับอดนอน มื้อสวยต้องทำงานให้มาก อย่าไปหลับไปนอนมื้อสวย คนคันอดหลับอดนอนมื้อคืนแล้วสิ มันสิเป็นประสาทนอนบ่หลับขึ้นมา บ่ดีเด้อันนั้น มันสิทำให้เป็นโรคขึ้นมาเลย มื้อสวยอยากนอนบ่นอน มันอยากนอนต้องลุกต้องย่าง เนี่ยเป็นจั่งซั้น จัดนั้นจัดนี้มันก็หายไปโลด เพิ่นว่าจั่งซั้น ที่เนี่ยพ่อว่าให้ฟังนี่ บ่มีเรื่องมีหยังจักน้อยเด้ เนี่ยพ่อฮู้จักจั่งซี้ เนี่ยพ่อก็นำมาสอนซั่นนะ บ่แม่นแต่เนี่ยพ่อสิบ่ฮู้จักเด้ นี่คันว่าจั่งซี้มันก็ต้องว่าได้น้อยหนึ่งนี่ คนมีดีเอามาเว้ากับคนอวดดีมันต้องผิดกันติ อันนั้นอวดดีซื่อๆ อันนั้นบ่มีดีในโตเนี่ย มันสิมีประโยชน์มีหยัง คนมีดีเอามาเว้ามันเนี่ย แม้เขามีดีเขาจะมาเว้าอะ คนมีแล้วเอามาสอนคนมันก็ฮู้ซั่นวะ คนบ่มีเอามาสอนก็ซี้พุ้นซี้พี้ ซี้โน่นซี้นี่ โน่นโน่นนี่นี่ไปซั่นวะ มันก็บ่ฮู้จักเพิ่นว่า อันนี้เพิ่นว่า คนโง่โง่มาสอนคนมันสิฉลาดจั่งใด คนฉลาดไปสอนคนโง่ แต่มันบ่ฉลาดมื้อนี้ มื้ออื่นก็ฉลาดขึ้นมาซั่นวะ เฮาต้องฮู้จัก พระพุทธเจ้าสอนแล้ว อย่าเบียดเบียนตนเฮา อย่าเบียดเบียนผู้อื่น เพิ่นว่า ทำเราใดเป็นไปเพื่อความเบียดเบียนตนเอง และเบียดเบียนคนอื่นนั้น ไม่เป็นธรรม ไม่เป็นวินัย ไม่เป็นคำสอนของเราตถาคต ไม่ควรศึกษา และไม่ควรปฏิบัติ มันว่าอย่างนั้น และเบียดเบียนตนเองเนี่ยมันอย่างใด เอาหนึ่ง ไปนั่งภาวนาพุทโธธัมโมพองยุบอะไรก็ตามเนี่ย เจ็บแข้งเจ็บขาก็เจ็บแข้งหนอ ปวดแข้งหนอ ปวดหลังปวดเอว นั่งทรมานตัว อันนั้นเพิ่นเอิ้นเบียดเบียนตนเอง อันนั้นนะ บัดนี้ก็โกรธขึ้นมา บัดเนี่ย คนมาว่าให้เนี่ย อันนี้ก็เบียดเบียนตนเอง อันนั้นนะ ให้ฮู้จักว่าเจ้าของเฮ็ดผิด เพิ่นว่าเบียดเบียนตนเอง บ่ควรศึกษาและบ่ควรปฏิบัติ เฮาก็ยังเฮ็ดอยู่ เนี่ย พ่อก็เฮ็ดเรื่องหมู่นี้ สิว่าผู้อื่นก็ว่าบ่ได้ ตามันอยากมื่นก็ให้หลับเอาไว้เนี่ย มันเบียดเบียนตนเองนะ ขี้เข็บแมงงอดมากัดมาตอด เฮาสิบ่เห็น แล้วย่างไปก็สิไปชนหลักชนตอ มันก็เจ็บ ซั่นว่าคนหลับตา บัดนี้มีของอยู่ในบ้านในเฮือน เขามาลักเอาก็หมด ซั่นว่า เพิ่นเอิ้นคนโง่ อันนั้นน่ะ มาสอนมันสิฉลาดจั่งใด บัดนี้ทำเราใดเป็นไปเพื่อความบ่เบียดเบียนตนเอง และบ่เบียดเบียนคนอื่น นั่นแหละเป็นธรรม นั่นแหละเป็นวินัย นั่นแหละเป็นคำสอนของพระพุทธเจ้า ควรศึกษาและควรปฏิบัติ ว่าซั่น มันเจ็บแข้งเจ็บขาของคนเปลี่ยน ซั่นว่า ตามันอยากมื่นก็คนมื่น ซั่นว่า มันคิดบ่ดีก็เซา ซั่นว่า มันก็บ่เบียดเบียนผู้ใด ซั่นว่านี่ เพิ่นว่าควรศึกษา ควรปฏิบัติอย่างนี้ เพิ่นว่าอย่างซั่น อันที่เนี่ยพอว่าให้ฟังเนี่ย ฟังง่ายๆ แต่คันผู้บ่เข้าใจ โอ้ย ฟังบ่มีบาลมบาลี บ่มีศัพท์มีแสง เอ้า พระพุทธเจ้าบ่ใช่เป็นคนเมืองไทย คนอินเดียพุ้นน่ะ มันก็ว่าประเทศอินเดียพุ้นว่า ตาเนี่ยเขาเอิ้นอายว่าซั่น อายว่าซั่นตานี่ หูนี่เอิ้นเอียบ่ คือหยัง เอีย บ่แม่นบ้านเฮาว่าเด้ อาย เอีย โนด ว่าซั่น ทางนี่ หุ เนี่ยพ่อก็จำได้ เขียนได้เฮียนเด้ เพราะไป เว้านำคนอังกฤษก็เฮียน เนี่ยพ่อว่าให้ฟังถึงบทหนึ่ง ฟังคักๆ หานคง เป็นคนเยอรมัน เรียนปริญญาเอกได้สามปริญญาเอก ได้สามด็อกเตอร์ มาถามเนี่ยพ่อ นิพพานนี่มีจริงไหม ว่าซั่นลาวา ตายแล้วยังเอาหรือ ว่าซั่น แล้วกับชีวิตของนักบวชกับชีวิตของพระนี่คือกันไหม ว่าซั่นแน่ สร้างถามจั่งซั่น หมู่เจ้าสิมีปัญญาถามจั่งซั่นเนี่ย จ้อยวับ บ่มีปัญญาดอกหมู่เจ้า แท้ๆนะ พวกคนบ่ได้เฮียนมันสิมีปัญญาจั่งใด ถามมาหลายๆอาจารย์เนี่ย โอ้ ว่า นิพพานคันตายแล้วก็เฮ็ดตายเดี๋ยวนี้นี่เสียวะ มันบ่ใช่มันตายแล้วยังเอาเด้ นิพพานน่ะ คือคนบ่ทุกข์กันเด้ นิพพานมันต้องมีอยู่แล้ว อ๋อ แล้วชีวิตของพระกับชีวิตของนักบวชคือกันนะ มันสิคือกันเฮ็ดหยังนักบวชกับพระ พระก็แปลผู้สอนคนผู้บ่มีทุกข์ไปต่างหาก อันนักบวชนะบวชแล้วก็สึก สึกแล้วก็บวช อันนี้ว่าซื่อๆ อันนี้ บางคนบ่มีข้าวกิน บ่มีเฮือนนอน ทุกข์ยากปากหมอง ก็จำเป็นก็ไปอาศัยบวชเลี้ยงชีวิตซั่นวะ เขาเบิ่งบ่ออกเด้ มันจั่งซั่นน่ะ นี่เบิ่งออกก็ยังกันเฮ็ดมือกันเรื่องๆ ก็สาธุ สาธุ ไปว่า นี่ มันเป็นจั่งซั่น แล้วเขาบ่ฮู้จักคนหมดเนื้อหมดหนังอันนั้น คนหมดทางไปแล้วเด้นั่น เขาต้องฮู้จักจั่งซั่น คันคนมีตาทิพย์ บ่ได้ว่าผู้นั้นผู้นี้ได้ เนี่ยพ่อก็หมดเนื้อหมดหนังคือกันนั่นแหละเนาะ เนี่ยพ่อก็เป็นหลวงตาในบาบท เนี่ยพ่อหักบ่แม่นจั่งซั่นเด้ เนี่ยพ่อสิว่าคนฮู้ หมู่เจ้าบ่ให้กินเขาก็บ่กิน เขาอะ ไปกินมื้ออื่นก็ได้ ข้อย เอาซื่อๆ ซั่นนะ แล้วหักกินบ่ร้อน เนี่ยพ่อ กินบ่ร้อน มีแต่ผู้ใดก็เอา เนี่ยพ่อกินข้าวแล้วเนี่ย เพราะว่า เจ้าเป็นโยมพุ้นมา เนี่ยพ่อ มึงกินข้าวแล้วเนี่ย เนี่ยไปบ้านพุ้นเด้อ เขาเจ้าอยากให้กินข้าวเขาเจ้า เป็นจั่งซั่น เหมือนพ่อจันทร์หวนเนี่ยไปกินข้าวบ่อยๆ เนี่ย หมู่แม่เฒ่าเรือง พ่อเฒ่าเรืองเนี่ย มึงกินข้าวแล้วเนี่ย เนี่ยมา กินข้าว กินแม่ พาข้าวอยู่หั่น กินโลด เนี่ยพ่อ บ่ฮู้จักเฮือนไผก็ซ่าง เนี่ยพ่อกินโลด เนี่ยพ่อเป็นจั่งซั่น นิสัยเนี่ยพ่อกินหมด พี่น้องผู้ใดเอิ้นกิน กินหมด อยากบ่อยากก็กิน กินคำหนึ่งสองคำก็ซ่าง กินแล้วเขาเจ้าดีใจ คันบ่กินเขาเจ้าซัง เป็นจั่งซั่น เขาว่าเขาพยศนะ อันนี้บ่มีเด้ เป็นจั่งซั่นนะ เนี่ยพ่อ เนี่ยพ่อ มีแม่วงกับคุณอัญชลีว่าให้ฟัง เมืองเลยก็มี เขาจะว่าให้ฟัง แม่วงว่าให้ฟัง พระไปบิณฑบาต ยามมื้อเช้านี่บ่ไปบิณฑบาต ไปบิณฑบาตได้ข้าวมากินแล้วก็หนี ตอนคนกำลังสิไปหาการหางานแล้วไปบิณฑบาตเงิน เข้าไปบ้านไปเอาบาตรไปตั้งเลย ให้ใส่บาตรเงิน บ่ให้ใส่บาตรข้าวเนี่ย หนีในกรุงเทพฯ พุ้น 3 มื้อ ท่านไปบ้านแม่วง แม่วงเสียเงิน 400-500 ซั่นละว่า บ้านคุณอัญชลีก็ 3 มื้อ มื้อทำอิดท่านพ่อผู้แม่ให้คนละ 500 พุ้น โห ได้เงินไป 1,500 ฮู้รุ่นนี้เนี่ย ผู้พ่อผู้แม่กับเราให้คนละ 1,000 บาท ได้เงิน 3,000 มื้อรุ่นที่ไปเอา 10,000 ที่ไปถ่ายเอา บ่ให้เลย ได้ไปหาตำรวจพุ้นน่ะ ไม่เป็นจั่งซั่น เนี่ยพ่อไปเอิ้นน่ะ ไปเรียก พอประตูบ้านเขาเจ้าคนนี้เอาตาแม่น้อยเจ็บ บ่ไขเอาแล้วบัดเนี่ย อ้าว นั่นแหละ บ่มาไขตูเอาอย่างเดียวอะ ดีดกระดิ่งเลย หมายคนใส่มา พระเอาซะ พระก็บ่ไขตูเอาแล้วบัดเนี่ย อ้าว มันมีธุระได้เนี่ย คุณอัญชลีเนี่ยไป โอ้ย อย่าพอจะไขตัวเอา บ่เป็นหยัง บ่มาปุ้นมาจี้หยังดอกอันเนี้ย เนี่ย มันเป็นจั่งซั่น ก็ไปว่าให้ฟัง ลาวว่าให้ฟัง บ่ไขประตูเอาได้เดี๋ยวนี้ ในกรุงเทพฯอะ อย่าเฮ็ด อย่าเฮ็ด หมู่เขาเจ้าอะ หมู่ที่เฮาเป็นหลวงพ่อหลวงปู่หลวงตาเนี่ย เฮาเข้าใจจริงๆ เด้ พระหนุ่มน้อยๆ คือกัน อย่าไปเฮ็ดจั่งซั่นเด้ บิณฑบาตเงินมันบ่แม่นแนวเด้ ผิดเด้ พระพุทธเจ้าเพิ่นด่าไว้แล้วเด้ เมื่อเช้านี่ก็ว่าให้ฟังเนี่ย ว่าตื้อมื้อนี้ก็ได้ เนี่ย เป็นวัน ภิกษุลามกเนี่ย ภิกษุเป็นผู้ขอ ภิกษุเป็นผู้เห็นภัย อย่าไปขอเงินขอทอง ไปบิณฑบาตกินซื่อๆ เนี่ย ภิกษุลามก สันดานนกกาหมาขี้เฮือน ว่าซั่น ลูกนอกคอก ผู้อยู่นอกบัญชี ป่าช้าผีดิบ น้ำติดกะลาล้างเท้า ไม่ใช่คนของเรา ว่าซั่น ภิกษุแกบคนแหวกแนว โมฆะบุรุษใช้บ่ได้ เพิ่นน่ะ มหาโจรที่เลวที่สุดในโลกนี่ นี่เพิ่นว่า อันนักบวชนี่เป็นมหาโจรนั่นน่ะ มหาโจรจั่งใดมีปืนเนี่ย บ่แม่น มันสิมีปืนมีพร้าเนี่ย บาตรมันแล้ว เป็นปืนน่ะ พอดีไปฮอดคือพาออกมาเนี่ย ปุ้นญาติปุ้นโยมแล้วบัดเนี่ย ญาติโยมเอาเข้าให้ นี่แหละเพิ่นมหาโจรที่เลวที่สุดในโลก ว่าซั่นน่ะ ปุ้นเขาเจ้า ดาบหมกในจีวร ว่าซั่น บ่แม่นดาบแท้ๆ น่ะ โตบาตรนั่นแหละเป็นดาบ ใช้บ่เป็นมันสิบาดมือเฮา คันใช้เป็นเนี่ยบ่เป็นหยัง ให้เข้าใจจั่งซั่นแล้ว ดาบหมกในจีวร ว่าซั่นเพิ่นว่า เฮาอย่าเป็นจั่งซั่น พยายามศึกษาปฏิบัติโตเฮา มาบวชเรียนเขียนอ่านแล้ว ให้เป็นลูกศิษย์พระพุทธเจ้า ให้สืบศาสนาดำรงวงศ์สกุลของพระพุทธเจ้าให้มันอยู่ แม่ออกพ่อออกก็คือกัน ให้ศึกษาตัวเรา พากันทำ พากันพูด พากันเฮ็ดสอนลูกสอนหลาน เป็นผู้ดำรงวงศ์สกุล ทำให้พุทธศาสนาเจริญมั่นคงต่อไป เพิ่นว่าจั่งซั่น พุทธศาสนานี้จะเจริญงอกงามก็ต้องอาศัยบริษัทสี่ คือหนึ่งภิกษุ สองภิกษุณี สามอุบาสก สี่อุบาสิกา เพิ่นว่า พวกนี้ประพฤติดีปฏิบัติชอบตามพระธรรมวินัยอยู่นั้น ศาสนาก็เจริญ เพิ่นว่าซั่น บัดนี้พุทธศาสนาของพระพุทธเจ้านั้นจะอันตรธานหายไปก็มีบริษัทสี่นี้ หนึ่งภิกษุบ่ประพฤติตามพระธรรมวินัย ซั่น สองภิกษุณีบ่ประพฤติตามพระธรรมวินัย ซั่น สามอุบาสกบ่ประพฤติตามพระธรรมวินัย สี่อุบาสิกาบ่ประพฤติตามพระธรรมวินัย ก็จิบหายโลดแน่ เดี๋ยวนี้เนี่ย เนี่ยพ่อบ่ได้ว่าบริษัทสี่ บริษัทสอง อ้าว บริษัทสองนี่เข้าใจบ่ หนึ่งผู้ชายกับผู้หญิงเท่านั้น เจ้าหัวกับผู้ชายบัดนี้ ภิกษุณีกับผู้หญิงบัดนี้เนี่ย ก็มีแต่สองคนนี้เท่านั้นวะ สิสี่ห้าหกเรียกกระดกกระเดี้ยเอา เว้ามันสั้นๆ เลยเป็นหยัง คันเว้าไปมันบ่ถูกกับตำรา เอ้า ตำรานี่จะเอามากินมีหยังนะ มันเป็นแกะเป็นฝางอยู่พุ้นนะ เอาเว้าจริงๆ เนี่ย ผู้ชายกับผู้หญิงเนี่ย สองคนเนี่ย ปฏิบัติแต่เพศหญิงกับเพศชายว่าซั่นก็ได้ เนี่ย คันประพฤติดีปฏิบัติชอบอยู่แล้วก็ มันก็เจริญซั่นวะ สิมีเรื่องมีหยัง เพิ่นว่าพระธรรมวินัยของเราตถาคตมีอยู่ซั่น หากมีอุบาสกอุบาสิกาและภิกษุภิกษุณี ประพฤติปฏิบัติตามพระธรรมวินัยอยู่ มรรคผลนิพพานสิบ่ว่างจากโลกนี้แน่ แล้วมันเดี๋ยวนี้ถามเบิ่งดู ผู้ใดฮู้จักนิพพานอยู่ไส ก็มีแต่ตายแล้วก็ยังเอาซั่นวะ นี่แหละมันบ่แม่นนะเนี่ยนั่น ผิดแล้วเด้นั่น บ่ปฏิบัติตามคำสอนของเพิ่นแล้วเด้นั่น เฮาก็ควรเข้าใจซะเนาะ คันเป็นคนตายเฟืองอะ อันนี้มันคนตายเฟือง มันสิฮู้จักเป็นหยังคนเป็นอัมพาตอะ คนเป็นอัมพาตลงหยิกบ่แม่นหยิกค้างบ่มันตายนั่น มันสิฮู้เมื่อหยังบ่ มันก็เมื่อมันตายแล้ว คนตาบอดก็คือกันนั่นแล้ว เอาไปจี้ซะ ไม่เอาไฟไปจี้ซะ มันสิเห็นฮุ่งบ่ คนแบบนั้น เนี่ยว่าให้ตาดีหูดี เพิ่นว่าจั่งซั่นซื่อๆ นี่นะ ภิกษุ ภิกษุณี อุบาสกอุบาสิกา อยู่โดยชอบ พระอรหันต์ก็จะบ่ว่างจากโลกนี้ เพิ่นว่า อยู่โดยชอบ อยู่จั่งใด๋ ก็นั่ง คือเฮานั่งอยู่นี่เนี่ย เฮ็ดจังหวะ ได้เดินจงกรม ได้มาคิดปุ๊บ เห็นปั๊บ เนี่ย พระอรหันต์เกิดขึ้นมาแล้วได้แบบนี้ เนี่ย พระอรหันต์ เห็นใจเฮาคิดนี่ได้พระอรหันต์ เนี่ยเห็นธรรม อันนี้แหละเพิ่นว่า บ่แม่นสิไปเห็นผู้นั้นผู้นี้มีหยัง ว่าความเก่าเนี่ยให้หมู่เจ้าฟัง ให้หมู่เจ้าจำได้ อย่าค้าน อย่าค้าน ตั้งอกตั้งใจประพฤติปฏิบัติ ปฏิบัติถึงที่สุดแล้วมันสิเป็นจั่งใด มันสิกระโดดข้ามเหวก็ได้ หรือคล้ายๆ เฮาสิโดดกกไม้นี่ก็ได้ พอดีเฮาสิโดด มันสิกั้นใจปุ๊บ มันฟิวส์ไฟฟ้ามันสิขาด เลือดมันสิกลับคืนหมด เลือดมันสิบ่ไหลเชื่อมเข้ากันได้ มันเป็นจั่งซั้นแหละ อันนั้นแหละมันสิเข้าสู่สภาพของมัน ร่างกายรูปเฮานี่มันสิเข้าสู่สภาพของมัน จิตใจมันก็สิเข้าสู่สภาพของมัน เพิ่นว่าจั่งซั้นซื่อๆ นี่ เฮาสิตายอะสิเป็นจั่งซั้นนี่นะ ทุกคนยกเว้นบ่ได้เรื่องนี้ นี่แหละทางไปหาพระพุทธเจ้าอะ แต่เฮาเห็นพระพุทธเจ้าซะก่อน เดี๋ยวนี้เนี่ย เฮาอยู่นำพระพุทธเจ้าซะก่อน ไปกับพระพุทธเจ้าซะก่อน มันยังง่าย คันเฮาบ่เห็นเพิ่นบัดเนี่ย สิไปหาเพิ่นมาสิเห็น สิฮู้จักบ่ เอาสมมุติให้หมู่เจ้าฟัง อย่างนายหลวงนี่เฮาบ่เคยเห็น เฮาเห็นอยู่ เห็นเพิ่นแต่งเครื่องแบบ บัดนี้เพิ่นนุ่งกางเกงหม้อนิลมานี่ เฮาสิฮู้จักบ่ นุ่งเสื้อดำหม้อนิลมาเนี่ย บ่ฮู้จักเด้ สิบ่ฮู้จักนายหลวงเด้เนี่ย คันเพิ่นแต่งเครื่องแบบแท้สิฮู้จักโลดเด้เนี่ย อันเฮาอยากเห็นพระพุทธเจ้าก็คือกันนั่นแหละ ให้เฮาเห็นว่าแต่เดี๋ยวนี้เนี่ย เพิ่นสินุ่งเครื่องแบบมาเนี่ยก็ฮู้จักโลดซั่นวะ สมมุติเอา อย่างนายหลวงเฮาอยู่นำซุมื้อซุมื้อเนี่ย โอ้ย สินุ่งผ้าแต่ใดมา เฮาก็จำได้โลดพร้อมบาด อันนี้ก็คือกัน นิพพานเนี่ยมันจะเป็นรูปใด เฮาก็จำได้พร้อมบาดโลด เห็นโลด นี่แหละ นิพพานมันสอนแบบง่ายๆ นี่ อึดใจเดียวก็ได้โลดนี่เนี่ย เพราะว่าให้ฟัง เอาละ เห็นว่าสมควรแล้ว อย่างที่อาตมาได้พูดธรรมะให้ฟังมา วันนี้ก็เห็นว่าสมควรแก่เวลาแล้ว ท้ายที่สุดนี้อาตมาพร้อมด้วยพระสงฆ์และญาติโยมมานั่งฟังธรรมะอยู่ ณ สถานที่นี้ อาตมาขออ้างอิงเอาคุณของพระพุทธเจ้า และพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระอรหันตสาวกพระสัมมาสัมพุทธเจ้ามาเตือนจิตสะกิดใจของพวกเรา ให้พวกเราได้รู้แจ้งเห็นจริงตามความเป็นจริงที่พระพุทธเจ้าสอนเอาไว้นั้น ให้เราได้พบได้เห็นเอาในชีวิต หรือในขณะหมู่เจ้านั่งอยู่นี้ ถ้าหากว่าเห็นในขณะนั่งนี้ หมู่เขาเจ้ากำลังจะลุกขึ้นเมื่อนี้ให้ไปประสบเอา ถ้าหากว่าประสบเอาในขณะหมู่เจ้าลุกขึ้นไปนี้ หมู่เจ้าไปเดินจงกรมให้จังหวะเอา ให้พบให้เห็นเอาในชีวิตนี้ หรือเวลาอันใกล้นี้ จงทุกๆ คนเทอญ อย่าสู้นอนหลับทับสิทธิ์เลย บ่เป็นท่านี้ คันว่าให้ฟังบ่เข้าใจจะได้จิตแซงให้ไปตกมนรกพุ้นนี่ต่อไป อ้าว